మాదాపూర్లో ఒక నైట్లో ఒక మర్డర్ జరిగింది. మార్నింగ్ అవర్స్లో వాళ్ళ పేరెంట్స్ చూసినప్పుడు ఆ ఇంట్లో వాళ్ళ కూతురు రక్తపు మడుగులో చనిపోయి ఉన్నది. ఆమె పేరు వైష్ణవి. తర్వాత ఆమె భర్త పేరు హరి. హరి ఆమెకు లవ్ మ్యారేజ్ అయింది ఒక 10 months బ్యాక్. వాళ్ళకు ఆ మధ్యలో గొడవలు, తర్వాత వాళ్ళకి ఇంతకుముందు కూడా వాళ్ళ అత్తమామతో తర్వాత ఆమెకు కూడా గొడవ జరిగినట్టు వాళ్ళు చెప్తున్నారు వాళ్ళ పేరెంట్స్. ఇప్పుడు వాళ్ళ ఫాదర్ ఇచ్చిన పిటిషన్ మీద మేము కేసు రిజిస్టర్ చేస్తున్నాం. అతను ఆమెతో ఆ రోజు కూడా నిన్న నైట్లో కూడా గొడవపడి ఆమెను కత్తితోని పొడిచినట్టు కొన్ని ఇంజరీస్ ఉన్నాయి. అదేవిధంగా గొంతు కూడా పిసికినట్టు అక్కడ ఇంజరీస్ అవ్వబడుతున్నాయి. ఇప్పుడు టీమ్ ఆఫ్ డాక్టర్స్తోని అది ఇన్వెస్టిగేట్ చేసి అదేవిధంగా అక్యూజ్ని కూడా వెంటనే పట్టుకొని అక్యూజ్ని కూడా నేరస్తుని కూడా పట్టుకొని జైలు పంపించడం జరుగుతుంది. లవ్ మ్యారేజ్ చేసుకున్నాడు, అందుకని వాళ్ళ పేరెంట్స్ను తర్వాత అతను కూడా డబ్బుల గురించి